สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ กลับมาพบมาพ้อกับเจ๊ตาพารวยคือเก่าค่ะ ในทางช่องยูทูบ คลิปนี้เจ๊ตาก็จะวางแนวทางของลาวพัฒนาเนาะค่ะ ลาวพัฒนานี่จะเป็นของเลขล็อกจิกเด้อค่ะ วันที่ 17 บ่มีประวัติ เพราะว่าเจ๊ตาลงบ่ทันค่ะ วันที่ 13 เนาะ 13 แล้วก็บ่มีประวัติค่ะ คลิปนี้ของเลขล็อกจิกเนาะค่ะ จะออกวันที่ 17 อีกหลายมื้ออยู่ค่ะ อีกหลายมื้อ วันที่ 17 จั่งจะออกเนาะ เพราะเพิ่นปิด 3 มื้อเนาะพี่น้อง เลขล็อกจิกค่ะ เฮามาตามต่อ ไปต่อกับเพิ่นเนาะ แนวทางใหม่ วิ่งรูดค่ะ เพิ่นให้มา 6 6 ตัวเดียวค่ะพี่น้อง เลขเด่นเพิ่น เด่นวิ่งรูดเนาะ 6 ตัวเดียว สองตัวค่ะ สี่หาง 67 69 62 65 เบิ้ลค่ะ 66 สามตัวสามหาง 769 762 วิ่งก็เด่น 6 ตัวเดียวเนาะพี่น้อง สายวิ่งสายรูด เอา เอฟซี สาวน้อยหน้ามนต์คนหน้าฮักเลขล็อกจิกเนาะค่ะ สาวน้อยคนหน้าฮักเลขล็อกจิก เน้นค่ะ 6 กับ 9 62 สองตัวสองหางค่ะ เพิ่นเน้นให้ สามตัวเน้นทั้งสองหางค่ะ 769 762 เน้นสองหางเลยพี่น้อง ไผจะตามต่อแคปหน้าจอเนาะค่ะ ตามต่อ แคปหน้าจอค่ะ เลขล็อกจิก เอฟซีเพิ่นหลายอยู่เด้อค่ะพี่น้อง ล้นหลามค่ะ เลขล็อกจิกสาวน้อยหน้ามนต์คนขยัน เลขทุกตัวเอามาวางเพื่อเป็นแนวทาง โปรดใช้วิจารณญาณในการรับชมค่ะ คลิปนี้จะมีอยู่ห้าเซียนดังค่ะพี่น้อง เลขล็อกจิก แต้วน้อย ภูผาพาปัง เซียนหนุ่ม เซียนซุมค่ะ ห้าเซียนดังในคลิปนี้เนาะค่ะ เจ๊ตาอ่านชื่อแล้ว ผู้ใดอยู่ในใจมักเซียนใดก็มารับชมรับฟังไปนำกัน แล้วก็เตรียมแคปหน้าจอไว้เนาะค่ะ แคปหน้าจอไว้ไปลุ้นวันที่ 17 ลาวพัฒนาเนาะค่ะ เอาต่อไปค่ะ แคปหน้าจอเลขล็อกจิกแล้วมาไปต่อค่ะพี่น้อง มาไปต่อ แต้วน้อยค่ะ แต้วน้อยเพิ่นให้มาวันที่ 17 เด่นค่ะ สามตัว เด่น 7 เด่น 8 แล้วก็ 0 สองตัวค่ะ สี่หาง 78 70 81 80 สามตัวสองหาง 780 180 ค่ะ เด่น 7 กับ 0 เด่นสองตัวเด้อค่ะ เด่นเพิ่น เน้นสองตัว 8 รองค่ะ 8 รอง สองตัวค่ะ เน้นสองตัวเพิ่นเน้น 78 กับ 70 ค่ะ แต้วน้อย สามตัวนี้เน้นถึงสองหางค่ะ 780 180 ไผจะต่อกับแต้วน้อย แคปหน้าจอค่ะ แคปไว้เนาะพี่น้อง อะไรก็เกิดขึ้นได้ไม่แน่นอนสำหรับแนวทางเนาะ ถ้าชอบก็จัด ขัดก็ผ่าน กราบขอบบุญขอบคุณแต้วน้อยหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่อง แล้วก็ทั้งเลขล็อกจิกค่ะ สาวน้อยหน้ามนต์คนขยันเนาะ คนน่ารัก เลขล็อกจิก แล้วก็แต้วน้อย เอามาไปต่อค่ะ แคปหน้าจอเราไปต่อเนาะ ไปต่อเป็นของภูผาพาปังค่ะ ภูผาพาปังค่ะพี่น้อง วันที่ 17 วิ่งเพิ่นให้มาสามตัวเนาะค่ะ มี 3 มี 2 แล้วก็มี 5 ค่ะ สองตัวสี่หาง 32 52 53 55 สามตัวค่ะ สองหาง 325 825 วิ่งนี่เพิ่นเด่นท่อกันเบิดเด้อค่ะพี่น้อง เด่นหมดเลย 3 2 5 เนาะ เด่น สองตัวก็เน้นเทิง เน้นสี่หางค่ะ เน้นหมดเทิงวงกลมให้ทั้งสี่หาง 32 52 53 55 สามตัวสองหางค่ะ 325 825 ค่ะ ภูผาพาปัง แคปหน้าจอค่ะ ไผจะไปต่อกับเพิ่น ภูผาพาปัง แคปไว้เนาะพี่น้อง เอาไปลุ้นกันใหม่ วันที่ 17 เนาะค่ะ ลาวเพิ่นหยุดตั้งแต่วันที่ 14 15 16 เนาะ ลาวจะออกวันที่ 17 เนาะพี่น้อง กราบขอบบุญขอบคุณผู้พาภาพปังค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตา ด้วยดีเสมอมาเนาะค่ะ กราบขอบพระคุณเป็นอย่างสูง เซียนซุ่มค่ะ เอา เอฟซีเซียนซุ่มมาแล้ว แก้ตัวใหม่ไปใหม่ มาไปต่อกับเพิ่นเนาะ กับเซียนซุ่ม วันที่ 17 ค่ะ หยุดยาวหลายมื้ออยู่เนาะ นับจากวันที่ 14 ไปค่ะพี่น้อง มื้อนี้วันที่ 14 14 15 16 3 วันเนาะ เพิ่นหยุดลาวพัฒนา หยุดออกแนวทาง หยุดออกหวย เอา กราบขอบบุญขอบคุณเซียนซุ่มเด้อค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะ กราบขอบพระคุณเป็นอย่างสูง เซียนซุ่มค่ะ ลาวพัฒนา วันที่ 17 เพิ่นให้มา 5 กับ 6 ค่ะ 5 กับ 6 สองตัวสี่หาง 56 57 67 68 เบิ้ลค่ะ 55 66 สามตัวค่ะ สามหาง 456 468 457 ค่ะ วิ่งรูดเพิ่นเด่นท่อกันเด้อค่ะ 5 กับ 6 สองตัวค่ะ เพิ่นเน้น 56 กับ 67 สามตัวค่ะ เน้นสองหาง 456 ค่ะ แล้วก็ 457 เซียนซุ่มค่ะ เอฟซีเซียนซุ่ม แคปหน้าจอไว้ลุ้นวันที่ 17 ค่ะ อีก 3 มื้อ 3 มื้อ 4 มื้อออกเนาะ ลาวพัฒนา เพิ่นกะหยุดเทศกาลสงกรานต์เนาะค่ะ ลาวพัฒนา ไปต่อค่ะ ไปต่อเป็นของเซียนหนุ่ม ของเซียนหนุ่มค่ะพี่น้อง มาใหม่ไปต่อเนาะ บ่มีประวัติ เจ๊ตาบ่ได้ลงให้เพิ่นค่ะ วันที่ 13 ลงบ่ทันเนาะ วันที่ 13 กราบขอโทษขออภัย มาเริ่มใหม่วันที่ 17 เนาะพี่น้อง เจ๊ตาลงบ่ทัน เซียนหนุ่มค่ะ ลาวพัฒนา วิ่งเพิ่นให้มาค่ะ 7 กับ 8 วิ่ง ตัวนี้น้อยเนาะพี่น้อง วิ่ง 7 กับ 8 สองตัวสี่หางค่ะ 79 78 89 80 ค่ะ เบิ้ล 77 88 สามตัวสามหางค่ะ 68 680 679 678 เด่นค่ะ 7 ตัวเดียว วงกลมให้ตัวเดียวเด่น รองค่ะ 8 สองตัวค่ะ เน้น 79 78 สามตัวค่ะ สามตัวสามหาง 680 679 678 เน้นท่อกันทั้งสามหางค่ะ สามตัวของเซียนหนุ่มเนาะพี่น้อง แคปหน้าจอค่ะ ไปต่อกับเซียนหนุ่ม กราบขอบบุญขอบคุณเซียนหนุ่มหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องเนาะ อยู่นำกันมาตลอด ต้นฉบับเพิ่นก็อยู่กับเลขล็อกจิกค่ะ สาวน้อยหน้ามนคนขยัน เพิ่นให้เจ๊ตามาตลอดเนาะ กราบขอบพระคุณทั้งสองเซียนค่ะ ทั้งเซียนหนุ่มทั้งเลขล็อกจิก กราบขอบบุญขอบคุณหลายๆ ขาดบ่ได้กับเอฟซีคือกันเนาะพี่น้อง เอฟซีผู้เข้ามารับชมรับฟังในช่องของเจ๊ตาพารวย มากดไลค์กดแชร์ มากดติดตามเนาะค่ะ มาคอมเมนต์เป็นกำลังใจให้เจ๊ตาด้วยดีเสมอมา กราบขอบพระคุณเป็นอย่างสูงค่ะ คลิปนี้ขอให้พี่น้องโชคดีมีความสุข ให้มีความสุขกับสงกรานต์เนาะ ปีใหม่ไทยค่ะพี่น้อง ให้มีความสุขทุกคน เดินทางไปไสกะปลอดภัยไว้ก่อนค่ะ เดินทางไปขอให้มีโชค กลับมาขอให้มีชัยเนาะค่ะ คลิปหน้าพ้อกันใหม่ค่ะ คลิปหน้าพ้อกันใหม่ กราบขอบพระคุณหลายๆ คลิปนี้ก็สวัสดีค่ะ